停留，作者杜甫。花近高楼上客心，万里多难处登临。锦江春色来天地，玉垒休云变古今。卜吉调亭终不改，西山阔道莫相侵。可怜护主还寺庙，日暮聊为农夫吟。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。